హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమావోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్య చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు భగవద్గీతలోని 3వ అధ్యాయమైనటువంటి కర్మయోగము, అందులో మనము ఇప్పటి వరకు 35 శ్లోకాలను పూర్తి చేసుకున్నటువంటిది. తదుపరి శ్లోకాలను ఈరోజు క్లాస్లో మనము పూర్తి చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ 3వ అధ్యాయమైనటువంటి కర్మయోగంలో అర్జునుడు అడిగినటువంటి దానికి సమాధానంగా, ఎందుకయ్యా నన్ను ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగిస్తూ ఉన్నావు అని అర్జునుడు అడగగా, ఆయన సమాధానంగా, మరి ఈ భౌతిక జగత్తులో ప్రతి ఒక్కడు కూడా ఏదో ఒక రకమైనటువంటి కర్మలలో తప్పక నెలకొనవలసి ఉంటుంది. సో అయితే ఈ కర్మలు అతన్ని ఈ జగత్తులో బంధించడము కానీ లేదా దాని నుండి విముక్తి చేయడమో కానీ జరుగుతూ ఉంటుంది. కాకపోతే చేసేటువంటి కర్మలన్నీ కూడా ఆ విష్ణు ప్రీత్యర్థము నిస్వార్థంతో చేయడం ద్వారా మనిషి
ఆ కర్మ సిద్ధాంతం ఏదైతే ఉందో, అంటే చర్య ప్రతిచర్య, ఏ చర్య చేసినా దానికి ప్రతిచర్య ఉంటుంది అని. కానీ భగవత్ సంబంధంలో చేసినట్లయితే దానికి ఎటువంటి ప్రతిచర్య ఉండకుండా ముక్తుడై ఆ ఆత్మ పరమాత్మల యొక్క దివ్య జ్ఞానాన్ని పొందగలడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి. సో ఈ క్రమంలో మరి అర్జునుడికి శ్రీకృష్ణ భగవానుల వారు మరి ఆ కర్మ విధానాలను గురించి చెప్తూ చివరికి అంటాడు, ఎవరి ధర్మాన్ని వాళ్ళే చేయాలి అంటే వేరు కర్మ. సో ఆ 35వ శ్లోకంలో చివరిగా చెప్పినటువంటిది, వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషతోనైనా దోషహితమైనప్పటికీ కూడా స్వధర్మాలను నెరవేర్చడము ఉత్తమము. ఎందుకంటే ఇతరుల యొక్క ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనం అవడం మంచిది. ఇతరుల యొక్క మార్గాలను అనుసరించడము ప్రమాదకరము అంటూ మరి ఎవరి ధర్మాన్ని వాళ్ళు నిర్వర్తించాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో సాధారణంగా మరి మనిషి భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండి ఆ భగవంతుని దాసుడుగా ఆయనకు సేవ చేయాలి అనేటువంటిది. అలాగే వర్ణాశ్రమ విధానాలను అనేసి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు, ఆ విధంగా మనకి వివిధ రకాలైనటువంటి ధర్మాలు ఉన్నాయి. వాటిని అన్నిటినీ కూడా ఎవరెవరి ధర్మాన్ని వారు కృష్ణ భక్తి భావనాయుతంలో కృష్ణ చైతన్య యుతంగా ఆ ధర్మాలను నిర్వర్తించాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా చెప్పిన తదుపరి ఇక అర్జునుడికి మరలా సందేహం అడుగుతూ ఉంటాడు ఆయన. ఎందుకంటే వాస్తవానికి మరి గురు శిష్యుల మధ్య జరుగుతూ ఉన్నటువంటి ఆ సంభాషణలో అర్జునుడు జిజ్ఞాసుడైనటువంటి వాడై ఒక మంచి శిష్యుడుగాను విద్యార్థిగాను అతడు మరి తెలుసుకోదగినటువంటి విషయాలను గురించి అడుగుతూ ఉన్నటువంటిది మనము ఇక్కడ చూడవచ్చు. సో ఈ క్రమంలోనే మరి ఆయన చెప్తూ ఉంటాడు, అర్జునుడు అడుగుతూ ఉన్నాడు, అతకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. సో అర్జునుడు అడుగుతూ ఉన్నాడు ఇక్కడ, అతకేన ప్రయుక్తోయం. అత అంటే అయితే, కేన దేని చేత, ప్రయుక్త ప్రేరితుడై, అయం అంటే ఒక మనిషి ఒకడు, పాపం చరతి పూరుషః. పాపం అంటే పాపాన్ని, చరచి అంటే చేస్తాడు, పురుష అంటే ఇక్కడ మానవుడు. అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. సో ఇక్కడ అనిచ్చన్ అంటే ఇష్టం లేకుండా ఉన్నప్పటికీ, అపి అనిచ్చన్నపి ఇష్టం లేకపోయినప్పటికీ కూడా, వార్ష్ణేయ అంటే ఓ వృష్ణి వంశీయుడా అంటూ ఇక్కడ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఆ వృష్ణి వంశీయుడుగా సంబోధిస్తూ ఉన్నటువంటిది. అంటే యదువంశానికి సంబంధించినటువంటి వాడుగా ఆయనని సంబోధిస్తూ అర్జునుడు అంటూ ఉన్నాడు, ఓ వృష్ణి వంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని యొక్క బలవంతం వల్ల పాపాలు చేస్తూ ఉంటాడు అంటే ఈ పాపమైనటువంటి కర్మలలో అతడు ప్రేరేపింపబడుతూ ఉన్నాడు అనేటువంటిది అర్జునుడి యొక్క సందేహం. ఎందుకంటే మరి భగవంతుని యొక్క అంశగా ప్రతి జీవుడు కూడా ఆధ్యాత్మికుడు, పవిత్రుడు, సనాతనమైనటువంటి వాడు, సమస్త భౌతిక కల్మషాల నుండి ముక్తి పొంది ఉన్నటువంటి వాడు. కనుక మరి అతడు ఈ భౌతికమైనటువంటి విషయాల ఎడ
ఆసక్తుడు కాకుండా ఉండవలసినటువంటి వాడు. కానీ ప్రతి జీవుడు కూడా ఈ ప్రకృతి సంపర్కంలోనికి రాగానే అతడు తన యొక్క వాస్తవికమైనటువంటి స్వభావాన్ని మర్చిపోయి ఎటువంటి సంకోచం లేకుండా ఒక్కొక్కసారి తన ఇష్టానికి విరుద్ధంగా కూడా, ఎందుకంటే మనకి మహాభారతంలో చెప్తూ ఉంటుంటారు, ధృతరాష్ట్రుడు కానీ దుర్యోధనుడు కానీ వాళ్ళు చేస్తూ ఉన్నది తప్పు అని తెలిసినా అది చేయాలి అనిపిస్తుంది అని చెప్తున్నారు. అంటే అది తప్పు అలా. సో కాబట్టి వాళ్ళ యొక్క ఇష్టానికి విరుద్ధంగా కూడా కొన్ని చేస్తూ ఉండేటువంటి స్వభావం ఉంటుంది. అదే విషయాన్ని ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని. ఎందుకు మరి ఈ విధంగా మానవుడు ప్రవర్తిస్తూ ఉన్నాడు అనేటువంటిది ఈ జీవుడు అంటే అర్జునుడు ఆ శ్రీకృష్ణ భగవానుల వారిని అడిగినటువంటి ఈ ప్రశ్న ఏదైతే ఉందో మన యొక్క ఈ మానవాళి యొక్క సర్వ మానవాళి యొక్క ఆ వికృత స్వభావాన్ని తెలియచేస్తూ ఉన్నటువంటిది. మరి అంటే యాక్చువల్గా చేయవలసిన సహజమైనటువంటి దానికి భిన్నంగా ప్రవర్తిస్తూ ఉన్నటువంటి. సో దానికి ఇక్కడ మరి ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం మనం చూసినట్లయితే ఆ భగవంతుడు అర్జునుడికి సమాధానం చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. శ్రీ భగవానువాచ, ఆ భగవంతుడు అంటూ ఉన్నాడు, శ్రీకృష్ణ భగవానుడు, కామయేష క్రోధయేష రజోగుణ సముద్భవం మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. సో ఆ కృష్ణ భగవానుడు శ్రీకృష్ణ భగవానుడు అర్జునుడితో అంటూ ఉన్నటువంటి అంశము ఇక్కడ చెప్తున్నాడు. ఓ అర్జునా, నువ్వు అడుగుతున్నావే దేని బలవంతం వలన మరి ఇష్టం లేకపోయినా మనిషి దేని చేత పాపకర్మలు చేస్తూ ఉన్నాడు అని, దేని చేత పాపకర్మలలో ప్రేరేపితుడు అవుతూ ఉన్నాడు అని నువ్వు అంటున్నావు కదా, అది కేవలము కామమే, అంటే కోరికలు. మరి ఆ కామము అనేటువంటిది రజోగుణం వల్ల కలిగి తదుపాత అది క్రోధంగా మారుతుంది, పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబలించి వేసేటువంటి పాపమయ శత్రువు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. సో ఇంకా ఎందుకంటే వాస్తవానికి ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ జీవుడు మరి దివ్యమైనటువంటి వాడు, కానీ ప్రకృతి సంపర్కంలోనికి వచ్చినప్పుడు అతడి యొక్క నిత్యమైనటువంటి ఆ భగవంతునితో మనకు ఉన్నటువంటి సంబంధాన్ని మర్చిపోయి ఆ నిత్య కృష్ణ ప్రేమను అది మర్చిపోయి ఆ రజోగుణ సంబంధంలో అది కామముగా మార్పు చెందుతుంది అని చెప్తూ ఉంటారు. మరి ఇక ఆ కామము సంతృప్తి చెందినప్పుడు అది క్రోధంగా మారుతూ ఉంటుంది. సో కనుకనే ఈ కామము అనేటువంటిది జీవునికి పరమశత్రువు అని చెప్తుంటారు. సో అదే విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, ధూమేనా వ్రియతే వహినిః యథాదర్శో మలేన చ యతోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, ఇక్కడ ధూమ అంటే పొగ, ధూమేన అంటే పొగ, ఆ పొగ చేత అగ్ని, అలాగే ధూళి ఆ మురికి చేత, అక్కడ ఆ మురికి చేత అర్థము, అలాగే గర్భం చేత
పిండము కప్పివేసినట్లు మరి జీవుడు ఈ కామము యొక్క ఈ కోరికలు రజోగుణంతో ఉద్భవించినటువంటి ఈ కామము యొక్క వివిధ దశల చేత ఆవరింపబడి ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సాధారణంగా జీవుని యొక్క చైతన్యాన్ని మరుగుపరిచేటువంటి 3 ఆవరణ దశలు ఉన్నాయి చెప్తూ ఉంటుంటారు మనకి. అవే మరి అగ్ని చుట్టూ ఉన్నటువంటి పొగలాగా. అగ్ని చుట్టూ పొగ ఉన్నప్పుడు మనకి అగ్ని కనిపించదు, ఆ పొగ చేత ఆవృతమై ఉంటుంది. అలాగే అద్దంపై మురికి, అద్దంపై ఉండేటువంటి ధూళి, అలాగే పిండం చుట్టూ ఉండేటువంటి గర్భం. ఈ విధంగా మనలో ఉండే అంటే జీవులలో ఉండేటువంటి కామము 3 ఆవరణ దశలలో ఉంటూ ఉంటుంది అని చెప్తారు. ఎందుకంటే మరి ఆ కామాన్ని పొగతో పోల్చినప్పుడు, అంటే మానవులలో ఉండేటువంటి ఆ కామం ఏదైతే ఉందో అది పొగతో పోల్చినప్పుడు మరి అగ్నిని పోలుతూ ఉంటుంది. అంటే పొగ ఉన్న చోట అగ్ని తప్పక ఉండవలసి ఉంటుంది. కాకపోతే అది ఆ అగ్ని చుట్టూ ఉండే పొగ సులువుగానే తొలగించబడుతుంది. కాబట్టి మానవ జన్మలో మనకి ఆ కామాన్ని సులువుగానే తొలగించుకోవచ్చు. సో మరి అద్దంపై ఉన్నటువంటి ధూళి, ఇది మనోదర్పణాన్ని మనకి చెప్తూ ఉంటుంటారు. మరి ఈ మనోదర్పణాన్ని శుద్ధి చేసుకోవడానికి వివిధ రకాలైనటువంటి పద్ధతులు ఉపయోగిస్తూ క్రమంగా ఆ భగవద్ నామం, మనకి కలియుగంలో ఉన్నటువంటిది ఆ నామ సంకీర్తన యజ్ఞం, ఆ భగవన్ నామస్మరణ. హరే కృష్ణ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని స్మరిస్తూ మనము చేసేటువంటి విషయం. సో ఇంకా చెప్తున్నారు, ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్య వైరినా కామరూపేణ కౌంతేయ దుస్ఫూరేణ లేన చ. సో ఇక్కడ ఆవృతం అంటే కప్పబడింది, ఆవృతం జ్ఞానం అంటే ఇక్కడ విశుద్ధ చైతన్యం అనేటువంటిది. జ్ఞానం అంటే విశుద్ధమైనటువంటి చైతన్యం. సో జ్ఞానవంతుడైనటువంటి జీవుని యొక్క విశుద్ధ చైతన్యము ఏనాడు సంతుష్టి చెందనిది, అగ్నిలాగా మండేటిది అయి అతని కామరూప నిత్య శత్రువు చేత కప్పబడి ఉంటూ ఉంటుంది అని చెప్తూ ఉంటారు. అంటే ఆ విధంగా ఆ జ్ఞానవంతుడైనటువంటి జీవుడి యొక్క విశుద్ధ చైతన్యము ఏనాడు కూడా సంతుష్టి చెందని. ఎందుకంటే మనకి మానవుడిగా మనం చూస్తూ ఉంటే మానవుడు ఎప్పుడు ఇది పొందే అవకాశం అంటే మనకు ఉంటుంది. పూర్వకాలం సైకిల్ ఏమి లేనప్పుడు సైకిల్ ఉంటే బాగా అనిపిస్తుంది, సైకిల్ ఉంటే బండి ఉంటే బాగా అనిపిస్తుంది, బండి ఉంటే ఇంకా. సో అలాగే ఇప్పుడు మొబైల్స్ కానీ ఇవన్నీ ఒకటి చూసి ఇంకొకటి. సో కాబట్టి ఎప్పుడు నిరంతరం కూడా సంతృష్టి చెందని విధంగానే మనలో ఉంటూ ఉంటుంది అని చెప్తారు. సో కాబట్టి నిరంతరము ఆజ్యం పోయడం ద్వారా అగ్ని ఏనాడు చల్లారనట్లుగానే మన ఇంద్రియ భోగాల ద్వారా ఈ కామము మరి సంతుష్టి చెందదని మనకి చెప్పబడింది. శాస్త్రాల్లో మనుస్మృతిలో కూడా చెప్పబడినటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉంటారు. ఈ భౌతిక జగత్తులో సమస్త కార్యకలాపాల యొక్క కేంద్ర బిందువు మైథున సుఖము అని చెప్తుంటారు. అందుకే ఈ భౌతిక జగత్తు మైథున్యాగారము అంటే మైథున భోగ సంఖ్యలుగా పిలువబడుతూ ఉంటుంది అని చెప్తూ ఉంటారు. ఈ కామము కోరికలతో ఉన్నటువంటిది. సో కానీ మరి యాక్చువల్గా ఈ భౌతిక జగత్తు ఒక ఆధ్యాత్మిక జగత్తుతో పోలిస్తే ఒక సరసాల లాంటిది అని చెప్తారు. మనం సాధారణంగా ఒక దేశంలో లేదా ఒక రాష్ట్రంలో ఎక్కడైనా సరసాలు ఉంటే ఎంత ఉంటుంది, చాలా చిన్నగా ఉంటుంది. ఆధ్యాత్మిక జగత్తుతో పోల్చినప్పుడు మనం ఉండేటువంటి భౌతిక జగత్తు చాలా చిన్నది అయినటువంటి. సో మరి నేరస్తులు ఎలాగైతే మనము నేర నిరోధక శాఖ దగ్గర వేస్తున్నామో అలాగే మనము ఈ భౌతిక జగత్తులో మైథున భోగ సంఖ్యల చేత ఉంచబడినటువంటి వాళ్ళంగా చెప్తూ ఉంటుంటారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఈ శ్లోకానికి సంబంధించి. ఇంకా చెప్తున్నారు, ఇంద్రియాని మనోబుద్ధి
రస్యాధిష్టానముచ్యతే ఏతైర్విమోహాయత్యేష జ్ఞానమావృత్య దేహినం. సో ఇంకా చెప్తున్నారు, ఈ కామానికి మరి ఏదైతే మనము కామము ఇక్కడ చెప్పుకుంటూ ఉన్నామో, ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలు అని చెప్పబడినది అని చెప్తూ ఉన్నారు. అది వీటి ద్వారా అంటే ఆ ఇంద్రియాలు, మనసు, బుద్ధిని ఆశ్రయించి వాటి ద్వారా ఆ జీవుడి యొక్క జ్ఞానాన్ని ఆవరించి దేహదారులకు ఈ జీవుడికి మోహాన్ని కలగజేస్తుంది అంటూ చెప్తూ ఉన్నారు. ఇంద్రియాలు, బుద్ధి, మనసు, ఇంద్రియాలు, మనసు, బుద్ధి అనేటువంటివి ఈ కామము తిష్ట వేసుకుని ఉండేటువంటి స్థానాలుగా చెప్తూ ఉంటుంటారు. వీటి ద్వారానే మరి ఆ కామము జీవుడి యొక్క నిజమైనటువంటి ఆ జ్ఞానాన్ని కప్పివేస్తూ ఉంటుంది అని చెప్తున్నారు. ఆవరించి కప్పివేసి ఆ జీవుడికి మోహాన్ని కలగజేస్తుంది అని చెప్తున్నారు. మరి శత్రువు బద్ధజీవుని దేహంలో వివిధ ముఖ్య స్థానాలను ఆక్రమించుకుని ఉంటున్నాడు ఇక్కడ. అంతే కదా, మరి శత్రువు ఎవరు? మనకి కామం. ఈ కామము అనేటువంటి శత్రువు మరి ఆ జీవుడి బద్ధజీవుడికి మనం పొందినటువంటి ఈ తొడుగు ఏదైతే ఉందో ఈ దేహంలో వివిధ స్థానాలని ఆక్రమించుకొని మరి ఉంటుంది అని చెప్తారు. సో కాబట్టి మరి మనము వాటి నుండి బయటపడేటువంటి మార్గాన్ని ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉంటాడు. కాబట్టి మన మనసే ఇంద్రియ కలాపాలకు కేంద్ర స్థానం అని చెప్తూ ఉంటుంటాం. కాబట్టి మనం ఆ భోగ విషయాల గురించి విన్నప్పుడు మన యొక్క మనస్సుని మనం ఆ మనస్సుని నియంత్రించుకొని, అంటే మనసు ద్వారా ఇంద్రియాలను నియంత్రించుకోవాలి అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఆయన చెప్తున్నారు ఇక్కడ, మనం ఈ దేహము అనేటువంటి రథం, ఈ దేహం అనేటువంటిది ఒక రథము అని చెప్తారు. ఈ రథానికి కట్టబడేటువంటి గుర్రాలు ఏవైతే ఉన్నాయో అవి మన యొక్క ఇంద్రియాలు, పంచేంద్రియాలు, జ్ఞానేంద్రియాలుగా చెప్పబడేటువంటి కన్ను, ముక్కు, చెవి, నాలుక, చర్మం. ఇవి ఈ దేహం అనేటువంటి రథానికి కట్టబడి ఉన్నటువంటి గుర్రాలు. సో మరి ఈ దేహాన్ని ఆశ్రయించి ఉండేవాడెవడు? జీవాత్మ, ఆత్మ. మరి ఈ దేహాన్ని పొందింది. ఈ దేహాన్ని పొంది అతడు ప్రయాణిస్తూ ఉన్నప్పుడు ఈ గుర్రాలు, ఇంద్రియాలు సరైనటువంటి మార్గంలో పయనించలేదనుకోండి, ఈ జీవుడు తన గమ్యాన్ని చేరుకోలేడు. మరి ఏంటి అంటే మానవ జన్మ మహోన్నతమైనటువంటి అవకాశము. తిరిగి మనము భగవద్ధామాన్ని చేరుకోవడానికి మనకున్నటువంటి అవకాశం. మరి ఈ అవకాశాన్ని ఉపయోగించుకోవాలంటే ప్రయాణించేటువంటి వాటిలో ఈ రథాన్ని లాగేటువంటి గుర్రాలని కళ్యాణ ద్వారా మనము వాటిని సరైనటువంటి మార్గంలో, అంటే మనసు అనేటువంటి కళ్యాణ ద్వారా ఈ ఇంద్రియాలు అనబడే ఈ గుర్రాలు ఏవైతే ఉన్నాయో వీటిని అదుపులో ఉంచుకోవాలని చెప్తారు. మరి ఆ మనసుని ఏది క్రమపరుస్తుంది అంటే బుద్ధి, విచక్షణ, మన యొక్క ఇంటెలిజెన్స్. ఆ బుద్ధి ద్వారా మనసు ద్వారా ఇంద్రియాలను నిగ్రహించుకుని ఉన్నప్పుడు ఈ రథము సరైనటువంటి మార్గంలో ప్రయాణిస్తుంది. అలా సరైనటువంటి మార్గంలో అది ప్రయాణించినప్పుడు జీవుడు తన యొక్క గమ్యాన్ని చేరుకోగలుగుతాడు అనేటువంటిది ఇక్కడ మనకు చెప్తుంది. సో కాబట్టి ఇక్కడ ముఖ్యంగా ఆత్మానుభూతి కోరికను
విశేషమైనటువంటి ఆత్మ జ్ఞానాన్ని నశింపచేసేటువంటి గొప్ప ఆ పాప శత్రువైనటువంటి కామాన్ని అణుచుకోగలిగితే ఇంద్రియాలు ఒక ఆధీనంలోనే ఉంటాయి అనేటువంటిది అర్జునుడికి ద్వారా సర్వ మానవాళికి చెప్తూ ఉన్నటువంటి విషయం. సో కాబట్టి ఇక్కడ ఆ దివ్య జ్ఞానం ఆత్మ పరమాత్మల యొక్క ఆ జ్ఞానము అత్యంత రహస్యమైనటువంటి జ్ఞానం మరియు క్లిష్టమైనటువంటిది కూడా అని చెప్తుంటారు. సో ఇక్కడ మరి భగవంతుడే ఆ విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది. జీవులందరూ కూడా ఆ భగవంతుడి యొక్క అంశాలుగా దివ్యమైనటువంటి వాళ్ళు కనుక మరి ఆ భగవంతుని యొక్క ధామానికి తిరిగి చేరుకోవడమే ప్రతి జీవుడి యొక్క గమ్యము. దానికి చేయవలసినటువంటిది కృష్ణ చైతన్య మార్గంలో నిమగ్నమై ఉండడము. ఆ భగవంతుని యొక్క చైతన్యంలో నిమగ్నమై ఉండినప్పుడే మరి అది మనకి సాధ్యం అవుతుంటుంది అని చెప్తున్నారు. ఎందుకంటే ప్రతి జీవుడు కూడా మరి సహజమైనటువంటి భగవత్ ప్రేమ ఉండేటువంటిది. ఆ సహజమైనటువంటి భగవత్ ప్రేమ యొక్క వికృత రూపమే, ఆ వికృత ప్రతిబింబమే మనలో కలిగేటువంటి కామము అని చెప్తూ ఉంటుంటారు. సో కనుక ఆ కామాన్ని జయించడానికి మన యొక్క వాస్తవికమైనటువంటి ధర్మము ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవడం. సో ఆ విధంగా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా మనము వీటి నుండి బయటపడవచ్చు అనేటువంటిది చెప్తుంది. సో కనుకనే ఇక్కడ మరి ఇంకా చెప్తున్నారు, తస్మాత్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహేనం జ్ఞాన విజ్ఞాన నాశనం. సో చెప్తున్నారు కాబట్టి ఓ అర్జున, ఓ భరతర్షభ అంటూ ఉన్నారు ఇక్కడ. ఓ అర్జున, భరత వంశులలో శ్రేష్ఠుడవైన వాడ ఓ అర్జున. కాబట్టి అందువల్ల తస్మాత్, అందువల్ల అందుకే మొట్టమొదట ఇంద్రియాలను నీ యొక్క చెప్పు చేతుల్లో ఉంచుకొని నీ యొక్క ఆధీనంలో ఉంచుకోవాలి ఇంద్రియాలను అని చెప్తున్నాను. అలా ఉంచుకొని ఆ జ్ఞాన విజ్ఞానాలను నాశనం చేసేటువంటి ఆ కామము ఏదైతే ఉందో, ఎందుకంటే మన కోరిక ఆ విశేషమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని నాశనం చేసేటువంటి గొప్ప పాప శత్రువైనటువంటి మరి ఆ కామాన్ని అనచగలిగే విధంగా ఇంద్రియాలను మనం నియంత్రించుకోవాలి. అందువల్ల మొట్టమొదట నీ యొక్క ఇంద్రియాలను నీ యొక్క చెప్పు చేతుల్లో ఉంచుకొని ఆ జ్ఞాన విజ్ఞానాలను నాశనం చేసేటువంటి ఆ కామము అనేటువంటి పాపిని పారద్రోలాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఇంద్రియాని పరాన్యోః ఇంద్రియేభ్య పరం మనః మనసస్తు పరా బుద్ధిః యో బుద్ధి. యో బుద్ధే పరస్తు సహా. సో ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ అంశం ఏంటంటే, ముఖ్యంగా మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నారు ఏంటంటే, ఆ కర్మేంద్రియములు ఇంద్రియాని పరాన్యోః ఇంద్రియేభ్య పరం మనః. సో ఈ ఇంద్రియాలు ఏవైతే ఉన్నాయో ఈ స్థూలమైనటువంటి శరీరం కన్నా, అంటే ఈ స్థూల
ఆ జడ పదార్థమైనటువంటి ఆ శరీరం కంటే ఉన్నతమైనవి అని చెప్తున్నారు, కంటే మేలైనవి. అంటే ఈ దేహం కంటే, ఈ జడ పదార్థాల కంటే ఇంద్రియాలు మేలైనవి. మరి మనస్సు ఏదైతే ఉందో అది ఇంద్రియాల కంటే ఉన్నతమైనటువంటి, మరి బుద్ధి ఏదైతే ఉందో ఇంద్రియేభ్య పరం మనః, ఆ ఇంద్రియాల కంటే మనసు ఉన్నతమైనది. మనస్తత్తు పరా బుద్ధి. సో మనస్సు కంటే బుద్ధి ఇంకా ఉన్నతమైనది. యో బుద్ధే పరస్తస్తు సహా. సో ఇక ఆ బుద్ధి కంటే కూడా మరింత ఎక్కువ ఉన్నతమైనది ఆత్మ అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ముఖ్యంగా మనకు ఆ ఇంద్రియ కలాపాలకు వివిధ ద్వారాలు, కామము దేహంలో దాగి ఉన్నటువంటి ఇంద్రియాల ద్వారా, మన యొక్క దేహంలో దాగి ఉన్నటువంటివి ఇంద్రియాలు. మరి ఆ ఇంద్రియాల ద్వారా మరి రావడానికి త్రోవ అది చూపబడుతుంది అని చెప్తారు. సో కనుక మరి ఆ పూర్తి దేహం కంటే ఇంద్రియాలు మేలైనటువంటి భావనలో ఉంటున్నారు. మరి ఎప్పుడైతే మనం కృష్ణ భక్తి భావనలో నిమగ్నం అవుతామో ఈ ద్వారాలన్నీ కూడా మూసుకుపోతాయి అని చెప్తుంటుంటారు. సో సాధారణంగా మనకి ఆ భౌతికమైనటువంటి వాటికంటే, ఆ ఇంద్రియ భోగ వస్తువుల కంటే, భౌతికమైనటువంటి ఆ స్థూల శరీరాల కంటే, ఆ జడ పదార్థాల కంటే ఇంద్రియాలు ఉన్నతమైనవి. సోపాన క్రమం చూస్తే ఇంద్రియాలు ఉన్నతమైనవి, ఇంద్రియాల కంటే మనసు మరింత ఉన్నతమైనది, మనసు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ ఇంద్రియ భోగ విషయాలు ఇంద్రియాల కంటే మేలైనవని, మనసు ఇంద్రియ వస్తువుల కంటే మేలైనదని మనకి కఠోపనిషత్తులో చెప్పబడినటువంటి అంశాన్ని ఇక్కడ మనకి గుర్తు చేస్తుంది. సో ఇంకా చెప్తున్నారు, సాధారణంగా మనము మన యొక్క బుద్ధి ద్వారా మనిషి ఆత్మ యొక్క సహజమైనటువంటి స్థితిని తెలుసుకొని తరువాత మనసును సర్వదా కృష్ణ భక్తి భావనలో నెలకొల్పాలి అని చెప్తారు. అదే అన్ని సమస్యలను పరిష్కరిస్తుంది అని చెప్తారు. సో ఇక్కడ మనము హరిదాస ఠాకూర్ చూడొచ్చు. హేవం బుద్ధే పరం బుద్ధ్వా సంస్థవ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ మహాబాహువులు కలవాడా అర్జున, ఈ విధంగా ఇలా బుద్ధి కంటే ఆత్మ గొప్పది అని గుర్తించి బుద్ధితోనే మనసును నిలకడ చేసుకొని ఆ కామరూపంలో ఉన్నటువంటి బలీయమైనటువంటి శత్రువుని మరి సంహరింపాలి అంటూ చెప్తూ ఉన్నటువంటిది ఆ కృష్ణ భగవానుల చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే మనిషి ఆ నిరాకార శూన్యము చేత, ఆ నిరాకారమైనటువంటి శూన్యమే అంతిమమైనదిగా భావించక మనల్ని ఆ భగవంతుని యొక్క నిత్య దాసుడుగా తెలుసుకోవడం ద్వారా ఈ కృష్ణ భక్తి భావనలో ఆ కృష్ణ భక్తి భావనను పెంపొందించుకోవాలి అనేది మనకి ఈ 3వ అధ్యాయం, భగవద్గీత 3వ అధ్యాయం మనకి బోధిస్తూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశం. ఎందుకంటే భౌతిక జీవన అస్తిత్వంలో మనిషి తప్పకుండా ఆ కామవాంఛ చేత ప్రకృతి వనరులపైన ఆధిపత్యం చలాయించాలనే కోరికతో ప్రభావితులవుతూ ఉంటారని చెప్తారు. సో మరి ఆ ఆధిపత్య వాంఛ, ఇంద్రియ భోగ కోరిక అనేటువంటిది బద్ధజీవుని యొక్క ఆ బద్ధజీవునికి గొప్ప శత్రువు అని చెప్తారు. కానీ ఎప్పుడైతే కృష్ణ భక్తి భావనలో నెలకొంటామో మనిషి యొక్క ఇంద్రియాలు, మనసు, బుద్ధి అన్నింటినీ కూడా నియంత్రించగలడు అని చెప్తూ ఉంటుంటారు. సో కనుకనే మనకి ఇస్కాన్లో నియమాలు, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్
మాంసాహార భక్ష్యం వదిలేయడము, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలలో నెలకొనకుండా ఉండడం, జూదం ఆడకుండా ఉండడం, ఇవి 4 కూడా 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని నియమాలుగా చెప్తూ ఉంటుంటారు. అలా చేయడం వల్ల మనము ధర్మానికి 4 స్తంభాలుగా ఉన్నటువంటి వాటిని మనము ధర్మాలను పాటిస్తూ ఉన్న వాళ్ళం అవుతామని చెప్తూ ఉంటుంటారు. అలాగే ఆ నియమాలను పాటించడం ద్వారా కృష్ణ భక్తి భావనలో మనల్ని మనం వృద్ధి చేసుకోవచ్చు. అలాగే ప్రతిరోజు కూడా ఆ భగవన్ నామస్మరణ చేయడం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ, అలాగే భగవద్గీత, భాగవతం వంటి గ్రంథాలను చదవడం, శ్రవణం చేయడం, లేకపోతే ప్రవచనాలు అవుతూ ఉంటే వినడం, ఒక శుద్ధ భక్తుల ద్వారా ఎక్కడ పడితే అక్కడ ఎవడు పడితే వాడు చెప్తుంది కాదు. ఎందుకంటే వాళ్ళ యొక్క సొంత భాష్యాలు చెప్పబడతాయి అక్కడ. కాకపోతే వినడానికి చెవులకు, ఎందుకంటే మన ఈ లౌకికమైనటువంటి చెవుల ఇంద్రియాలకు అటువంటి విషయాలు ఎక్కువగా ఆసక్తికరంగా అనిపిస్తూ ఉంటుంటాయి. సో కానీ అది జీవుడికి ఏమాత్రం కూడా ఉపయోగపడనటువంటిది. సో కనుక శ్రీల ప్రభుపాదులు వారి యొక్క శిష్యులైనటువంటి గొప్ప గొప్ప ఆ క్రమంలో, ఆ పరంపరలో ఉన్నటువంటి వారి యొక్క క్లాసులను వినడానికి ప్రయత్నించారు. లేదా భగవద్గీతను ఇస్కాన్ నుంచి ఇవ్వబడినటువంటి భగవద్గీత, ఇతర అనేకమైనటువంటి గ్రంథాలు అందించబడుతున్నాయి భక్తి వేదాంత ట్రస్ట్ ద్వారా. ఇప్పుడు గీతా జయంతి ఉంది. ఈ సందర్భంగా మనకి 300 అంతగా అట్లా ఎంతకంటే ఎక్కువ ఉండేవి 250 ఆ రోజుల్లోని, ఈ రోజుల్లో మనకి గీతా జయంతి సందర్భంగా భగవద్గీత దొరుకుతుంది. తీసుకోండి. ఎవరికైనా మీ వాళ్ళకి కూడా డిస్ట్రిబ్యూట్ చేయండి. సో మరి ఈ విధంగా మనము ఆ కృష్ణ భక్తి భావనను వృద్ధి చేసుకోవడం ద్వారా తన విశుద్ధ స్థితికి దోహదమయ్యేటువంటి స్థిరమైనటువంటి బుద్ధి ఏర్పడుతుంది. ఆ బుద్ధి చేత ఇంద్రియాలు, మనసు ప్రభావం లేనటువంటి దివ్య స్థితిలో జీవుడు నెలకొనగలడు అని చెప్తున్నారు. ఇదే మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి సమగ్ర సారాంశము ఈ అధ్యాయంలో ఇవ్వబడినటువంటిది. సో కనుక శత్రువుని ఎక్కడ కనుక్కోవాలి, ఎలా ఓడించాలి అంటే మనకి మన ముందు ఎక్కడ ఉన్నాయి ఆ శత్రువు, ఎవరు? కామము అనేటువంటి ఆ శత్రువు ఇంద్రియాలు. మరి ఆ ఇంద్రియాలను నియమించుకోవడం, యమ, నియమ, ఆసన, ప్రాణాయామ, ధ్యాన, అలా మనకి 6వ అధ్యాయంలో వస్తుంది. చూద్దాం నియమిత పద్ధతులను మనం ఎందుకు నియమాలు పాటించాలి అంటే ఇదే మనకి మన యొక్క నియమితమైనటువంటి పద్ధతుల ద్వారా వాటిని ఇంద్రియాలు మన యొక్క ఆధీనంలో ఉంచుకోగలుగుతాం. మనస్సును స్థిరపరచుకోవడానికి హృదయ మాలిన్యము, ఆ హృదయంలో ఉన్నటువంటి ఎన్నెన్నో జన్మలలో మనకు ఏర్పరిచినటువంటి ఆ అంతర్గత మాలిన్యాన్ని తొలగించగలిగేటువంటి ఈ కలియుగంలో ఏకైక మార్గము మనకి ఆ భగవన్ నామ స్మరణ. ఆ భగవంతుడు, ఆయన యొక్క నామము అభిన్నము అని చెప్తారు. సో కనుకనే అందరూ కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామస్మరణ జపించడం ద్వారా మన మనసుని శుద్ధిపరచుకోగలుగుతాం. అలా శుద్ధిపరుస్తూ ఇక భగవద్గీత, భాగవతం అంటే ఆధ్యాత్మిక గ్రంథాలను చదివి ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకోవడం ద్వారా బుద్ధి సక్రమంగా పనిచేస్తుంది అని చెప్తుంది. సో ఈ విధంగా మనము మన యొక్క స్థితిని మెరుగుపరుచుకోవలసినటువంటి హరే కృష్ణ.